그 전에 공간을 만들기 위해서 스트럿바를 먼저 탈거하시면은 좀 더 작업이 수월하게 할 수 있습니다. 이 녀석은 나사만 풀고 한쪽에 찧어주세요. 전부 다 뽑아서 아예 탈거하면 작업은 쉬워지겠지만 그 탈거하는 과정이 너무 힘들기 때문에 이렇게만 작업합시다. 그러고 나서 애프터 블로우는 나사 3개만 풀면은 탈거가 가능해집니다. 연결되어 있는 잭을 뽑은 후에 요리조리 돌려가면서 빼줍니다. 역시나 필터가 엉망이네요.